హలో ఫ్రెండ్స్, హాయ్, వెల్కమ్ టు మై ఛానల్ కవిత తెలుగు వ్లాగ్స్. ఇవాళ వచ్చేసి నేను చికెన్ దమ్ చేస్తున్నాను. చాలా బాగుంటుంది. పూరీలోకి, చపాతీలోకి, రైస్లోకి, అన్నిట్లోకి చాలా బాగుంటుంది. మీరు కూడా తప్పకుండా ట్రై చేసి చూడండి. ఇప్పుడు చూద్దాం. చికెన్ ఒక 600 గ్రామ్స్ తీసుకున్నాను నేను. చూడండి, దాంట్లో వేసిస్తున్నాను. ఆనియన్ ఫ్రై చేసుకున్న ఆనియన్, ఒక పెద్ద ఆనియన్ అయితే తీసుకున్నాను. ఆ పెద్ద ఆనియన్ ఫ్రై చేశాను ఆయిల్లో. ఇప్పుడు వచ్చేసి అల్లం వెల్లుల్లి పేస్ట్ వేస్తున్నాను, 2 టేబుల్ స్పూన్స్. నెక్స్ట్ వచ్చేసి జీలకర్ర వేస్తున్నాను, 1/2 టేబుల్ స్పూన్. ఇప్పుడు వచ్చేసి ధనియాల పౌడర్ వేస్తున్నాను, 1/2 టేబుల్ స్పూన్. ఇంకా నెక్స్ట్ వచ్చేసి గరం మసాలా వేస్తున్నాను, 1 టేబుల్ స్పూన్. ఇప్పుడు వచ్చేసి కారం వేస్తున్నాను, 2 టేబుల్ స్పూన్స్. మీరు ఎక్కువ స్పైసీ తింటుంటే ఎక్కువ వేసుకోవచ్చు. ఇప్పుడు వచ్చేసి ఉప్పు వేస్తున్నాను, 2 టేబుల్ స్పూన్స్. నెక్స్ట్ గీ వేసాను, 2 టేబుల్ స్పూన్స్. మనకి కర్రీ చాలా బాగుంటుంది. ఎవరైనా ఇంటికి వచ్చినప్పుడు చాలా బాగుంటుంది. పసుపు కూడా యాడ్ చేశాను. ఇప్పుడు కొత్తిమీర ఒక గుప్పెడు, పుదీనా ఒక గుప్పెడు వేసాను. ఇప్పుడు లెమన్ పిండి వేస్తున్నాను, 1/2 లెమన్. ఇప్పుడు నెయ్యి వేస్తున్నాను, 2 టేబుల్ స్పూన్స్. చూడండి, పెరుగు వేస్తున్నాను, 2 టేబుల్ స్పూన్స్. ఇప్పుడు మొత్తం మనం మసాలా అదంతా వేసుకున్నాం కదా, అదంతా ముక్కలకి పట్టేలాగా మనం కలుపుకుందాము. చూడండి, అలా కలుపుతూ ఉండాలి, ముక్కలకి బాగా పడుతుంది. ఓవర్ నైట్ మొత్తం ఫ్రిడ్జ్లో పెట్టేసి మార్నింగ్ చేసుకోవాలి. చాలా బాగుంటుంది. మీకు టైం ఉంటే అలా చేయండి. టైం లేదనుకుంటే కనీసం 4 గంటలైనా మనం నానబెట్టి ఉంచాలి ఫ్రిడ్జ్లో. అప్పుడే మనకి టేస్ట్ చాలా బాగా వస్తుంది. మనం మసాలా అవన్నీ వేసుకుంటాం కదా, ముక్కకు చాలా బాగా పట్టి మనకి గ్రేవీ కూడా చాలా బాగా వస్తుంది. చూడండి, అలా మొత్తం మిక్స్ చేసుకోవాలి. క్లిప్లో చూపించినట్టు చూడండి, మిక్స్ చేసేసుకొని ఇంకా ఇది మూత పెట్టేసి నైట్ మొత్తం ఫ్రిడ్జ్లో పెట్టేసుకుంటే మనం మార్నింగ్ చేసుకోవచ్చు. చూడండి, అలా కలిపేసి పెట్టేశాను నేను. ఓకే ఫ్రెండ్స్, ఇప్పుడు చూద్దాము. నేను బాదం ఒక 15 తీసుకున్నాను, జీడిపప్పు కూడా ఒక 15 తీసుకున్నాను. 1 టేబుల్ స్పూన్ కంటే ఎక్కువ తీసుకున్నాను. మన కర్బూజా గింజలు అంటారు కదా, ఇవి మొత్తం మనం లైట్ గోల్డ్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. మంచి స్మెల్ అయితే రావాలి. ఇవి అప్పటి వరకు ఫ్రై చేసుకోవాలి. చూడండి, చాలా బాగుంటుందండి ఈ కర్రీ. మీడియం ఫ్లేమ్లో పెట్టుకొని మనం ఫ్రై చేసుకోవాలి. ఇప్పుడు మనకి ఫ్రై అయిపోయి మన స్టవ్ ఆపేసేసుకొని మిక్సీ జార్ తీసుకొని అందులో అన్నీ వేసేసుకొని ఒక 2 పచ్చిమిర్చి కూడా వేసుకోవాలి. కొంచెం క్లిప్ మిస్ అయిపోయింది, పచ్చిమిర్చి వేసింది. ఇంకా వాటర్ కూడా వేసేసుకొని మనం మిక్సీ పట్టేసుకుంటే సాఫ్ట్గా ఉండాలి, థిక్ పేస్ట్ లాగా ఉండాలి మనకి.
ఇప్పుడు వచ్చేసి నేను ఒక ప్యాన్ అయితే పెట్టేశాను, ఫ్రై పాన్ పెట్టేశాను. అందులో వేస్తున్నాను 2 టేబుల్ స్పూన్స్. దాంట్లో వేసాను గరం మసాలా, హోల్ గరం మసాలా మొత్తం వేసి ఒక్కసారి ఫ్రై చేసుకుందాము. ఇప్పుడు మనం పట్టుకున్న పేస్ట్ ఉంటుంది కదా, అది మొత్తం దాంట్లో వేసేసి కుక్ చేసుకోవాలి, ఫ్రై చేసుకోవాలి. పచ్చి వాసన మొత్తం పోయే వరకు ఫ్రై చేసుకోవాలి ఆ పేస్ట్ మొత్తం. చూడండి, ఇప్పుడు కలుపుతూ ఫ్రై చేసుకోవాలి. పచ్చి స్మెల్ అస్సలు రాకూడదు మనకి. దాదాపు ఒక 5 మినిట్స్ వరకు మనం ఫ్రై చేసుకుంటే అది అనేది మొత్తం కుక్ అయిపోయి దగ్గరకు అవుతుంది ఆ పేస్ట్ మొత్తం. చూడండి, ఇప్పుడు మనకు ఫ్రై అయిపోయింది కదా. స్టవ్ ఆపేసేసుకొని 1 టేబుల్ స్పూన్ ఆల్రెడీ మనం చికెన్లో వేసుకున్నాం కాబట్టి దీంట్లో 1 స్పూన్ వేసుకుంటే సరిపోతుంది. అది మొత్తం కూడా మిక్స్ చేసేసి ఇప్పుడు మనం నైట్ అంతా నానబెట్టుకున్న చికెన్ ఉంటుంది కదా, అది మొత్తం వేసేద్దాము. ఇప్పుడు చికెన్ చూడండి మొత్తం నానింది. ఇప్పుడు చికెన్ మొత్తం దాంట్లో వేసేసి గ్రేవీ అయితే ఉంది కదా మనం చేసుకున్నది, దాంట్లో మొత్తం మిక్స్ చేసేసేయాలి ఈ చికెన్ని. ఇప్పుడు పైనుంచి 1 స్పూన్ ఆయిల్, ఇప్పుడు వచ్చేసి పిండి పెట్టేస్తున్నాను. చూడండి, అంచుల వెంబట పిండి మొత్తం పెట్టేసి మనం లెగ్ గట్టిగా పెట్టేసుకోవాలి. చూడండి, మొత్తం పెట్టేశాను. ఇప్పుడు మూత ప్రెస్ చేస్తున్నాను. మనకి విజిల్ అంటే ఎయిర్ పోయేది ఉంటుంది కదా, అక్కడ కూడా పెట్టేసుకున్నాను నేను. చూడండి, అలా గట్టిగా ప్రెస్ చేస్తే మనకి బయటికి ఆవిరి అనేది రాకుండా ఉంటుంది. ఇది దాదాపుగా ఎంతసేపు కుక్ చేసుకోవాలి అంటే మనం వచ్చేసి మీడియం ఫ్లేమ్లో ఒక 15 మినిట్స్, స్లో ఫ్లేమ్లో ఒక 10 మినిట్స్ అలా కుక్ చేసేసుకొని తర్వాత మనం ఇది వెంటనే కూడా ఓపెన్ చేయకూడదు. దాంట్లో ఉన్న దమ్ అనేది ఆవిరి అనేది బయటకు వచ్చేసి మనకి టేస్టీగా కాదు చికెన్ అనేది. ఒక 30 మినిట్స్ తర్వాత మనం తీసుకుంటే లెగ్ తీసేస్తే మనకి చూడండి థిక్ గ్రేవీ లాగా ఎంత కలర్ఫుల్గా కనిపిస్తుందో చూడండి. చాలా చాలా బాగుంటుందండి. మీరు తప్పకుండా ట్రై చేసి చెప్పండి ఎలా ఉందో. నేను ఇప్పుడు సర్వ్ చేసి చూపిస్తాను. ఓకే ఫ్రెండ్స్, చూడండి ఎంతో టేస్టీగా చికెన్ అయితే రెడీ అయిపోయింది. దమ్ చికెన్ అయితే రెడీ అయిపోయింది. రైస్లోకి, అన్నంలోకి, అన్నిట్లోకి చాలా చాలా బాగుంటుంది. బగారా రైస్కి ఇంకా చాలా బాగుంటుంది. మీరు ట్రై చేస్తే తప్పకుండా నాకు ఫీడ్బ్యాక్ ఇవ్వండి. ఎవరైతే నా వీడియో మొదటిగా చూస్తున్నారో ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ అయితే క్లిక్ చేయండి. లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి. ఓకే ఫ్రెండ్స్, టేక్ కేర్, బాయ్ బాయ్.